강아지가 목줄에 매달린 채 공중으로 끌려 올라가고 있습니다. 단 3초 전 남자는 핸드폰을 보고 있었죠. 그리고 강아지는 엘리베이터 안에 혼자 남았습니다. 문은 닫혔고 목줄은 문에 낀 채 엘리베이터가 움직이기 시작했습니다. 강아지의 몸이 허공으로 떠오릅니다. 살기 위해 발버둥칩니다. 15층에서 문이 열렸지만 강아지는 문 안팎으로 흔들리며 매달려 있었습니다. 문이 다시 닫혔습니다. 강아지는 그대로 문 밖에 매달린 채 사라졌습니다. 남자는 16층에서 목줄을 붙잡고 있었고 목줄이 걸려있는 아래를 쳐다봅니다. 또 문이 닫힙니다. 남자는 당황해 어쩔 줄 모릅니다. 다시 엘리베이터를 다시 탑니다. 강아지를 안고 탔어야 했는데 후회가 몰려옵니다. 1초가 1시간처럼 느껴집니다. 15층에 도착합니다. 줄은 빠르게 아래로 끌려갑니다. 그는 줄을 놓쳤고 엘리베이터는 계속해서 내려갑니다. 단 몇 초의 방식, 그 작은 실수가 당신의 반려견을 죽음으로 끌고 갈 수 있습니다.